అసెంబ్లీలోని సీఎం ఛాంబర్లో రేవంత్ రెడ్డిని కలిసింది రైతు కమిషన్ బృందం. రైతు కమిషన్ ఇప్పటి వరకు చేపట్టిన కార్యక్రమాలు, క్షేత్రస్థాయి పర్యటనలు, కేరళ, హర్యానా టూర్లపై సీఎంకు వివరించారు కోదండరెడ్డి. ఇక దీంతో సీఎం సంతృప్తి వ్యక్తం చేశారు. రాష్ట్రంలో ఉద్యానవన పంటల సాగు విస్తీర్ణంపై పెంచేలాగా ప్రణాళికలు రూపొందించాలని అన్నారు సీఎం. పంట మార్పిడి విధానం, సేంద్రియ వ్యవసాయం చేసేలా రైతుల్లో అవగాహన కల్పించాలని సూచించారు సీఎం రేవంత్ రెడ్డి. ఇక ఈ కార్యక్రమంలో రైతు కమిషన్ చైర్మన్ కోదండరెడ్డితో పాటుగా సభ్యులు కేవీఎన్ రెడ్డి, గోపాల్ రెడ్డి, గంగాధర్, భూమి సునీల్, భవానీ రెడ్డి, కమిషనర్ మెంబర్ సెక్రటరీ గోపాల్ పాల్గొన్నారు.